เกิดอีหยังขึ้นในคอนเสิร์ตธิดาลาวค่ำคืนที่ผ่านมานี่ พ่อภู ศรีวิไลได้ออกมายอมรับคำผิดพลาด ข้อผิดพลาดที่เกิดขึ้นจากเพิ่น เอฟซี แฟนคลับหลายคนส่งคำตำหนิติชมมา พ่อภูยอมรับพร้อมปรับปรุงแก้ไข และขอบบุญขอบคุณเอฟซีที่ติเพื่อก่อ ทักทายสบายดีเอฟซี แฟนคลับ มาพบมาพ้อกันแล้วอีกคลิปหนึ่ง ปีนี้ มื้อนี้เป็นมื้อสันวันดี เป็นมื้อทำอิดของปีใหม่ มาพบมาพ้อกัน มันก็เป็นเรื่องประเด็นดราม่าเล็กๆ น้อยๆ แต่เอฟซี แฟนคลับเขาเจ้าก็เป็นห่วงเป็นใยในการไปทำการแสดงของน้องธิดาลาวและครอบครัวศรีวิไล ยามใดเขาเจ้าก็ได้เบิ่งแบบบ่คลาดสายตา ตัวใดเป็นตาติเขาก็ติ ตัวใดเป็นตาต้องเขาก็ต้องต้อง เพื่ออยากให้น้องมีคุณภาพขึ้นกว่าเก่า เพื่ออยากให้ธิดาลาวเก่งกล้าสามารถ แล้วก็ทำไปตามสคริปต์ ทำไปตามสเต็ป มื้อวานนี้นี่คอนเสิร์ต ถ้าหากว่าเฮาเบิ่งแบบผิวเผิน เฮาก็จะบ่ฮู้ว่ามันมีข้อผิดพลาดดอก เบิ่งจากผิวเผินก็คือว่ามันก็เป็นการสร้างขบวนการตลกขบขันระหว่างนักดนตรีกับศิลปิน ระหว่างศิลปินกับคนอยู่ในหน้าเวที เอฟซี แฟนคลับเนาะ ต่างๆ นานา แต่ว่ามันมีหลายๆ คอมเมนต์เนาะ ที่ส่งคำคอมเมนต์มาตำหนิติเตือน ติเพื่อก่อหั้นแหละ อันนี้บ่ได้ว่าวิพากษ์วิจารณ์หนักหน่วงแต่อย่างใดเด้ มีหลายๆ คน ซึ่งเจบ่าวลาวก็จะหยิบยกเอามาคอมเมนต์หนึ่งก็แล้วกัน ต้องขออภัยเด้อเจ้าของคอมเมนต์ บ่ได้เอามาวิพากษ์วิจารณ์ หรือบ่ได้เอามาประจานแต่อย่างใด คำคอมเมนต์ของเจ้านั่น มันเป็นการคอมเมนต์ที่ติเพื่อก่อ อยากให้พ่อภู ศรีวิไลปรับปรุงแก้ไข อยากให้น้องธิดาลาวขึ้นเวทีแบบมีมาตรฐาน เพื่อบ่ให้ศิลปินในกลุ่มบ้านศรีวิไลของพวกเฮา เวลาขึ้นเวทีแล้วบ่ได้แย่งกันเว้า บ่ได้แย่งกันพูด บ่ได้แย่งกันฮ้องเพลงนะ เอฟซี แฟนคลับก็หลายคนหลายมุมมองที่มันเกิดขึ้น ซึ่งมื้อเช้านี้พ่อภู ศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหวแล้วว่ายอมรับความผิดพลาดเนาะ เดี๋ยวเจบ่าวลาวจะไปอ่านคอมเมนต์ อันนี้คอมเมนต์ตัวอย่าง มันมีหลายคอมเมนต์กว่านี้เนาะ คอมเมนต์นี้เพิ่นแนะนำเด้อ เพิ่นบอกว่าต้องขอโทษอาจารย์ภูแด่เด้อว่าซั่น เพราะมื้อคืนต้องหยุดดูกลางคัน มันบ่สนุกเลยว่าซั่นเด้ ทั้งการถ่ายทอด เน็ตก็สะดุดตลอด ทั้งการแสดง ข้อยบ่ฮู้คือกันว่าเป็นเพราะดนตรี หรือนักร้องแย่งกันร้องเพลง ผมเชื่อว่าคนจำนวนมากอยากดูน้องธิดาลาวร้อง และมีความสุข เหมือนไปแสดงที่เซโน เห็นบ่ล่ะ งานที่เซโนนี่ถือว่าเป็นงานต้นแบบของน้องธิดาลาว เวลาเอฟซี แฟนคลับไปเห็นการขึ้นเวทีอื่น แล้วทำบ่ได้ดีส่ำเซโน เอฟซี แฟนคลับก็ตำหนิติเตือนมาอยากให้เป็นคือเซโนเนาะ ท่านผู้ชม เอฟซี แฟนคลับ เดี๋ยวไปอ่านต่อ แล้วค่อยมาวิเคราะห์กัน แต่นี่กลับแย่งกันร้อง เพราะฉะนั้น อันนี้ขอเอ่ยชื่อเด้อ เพราะฉะนั้นแม่เจี๊ยบว่าซั่น ผมติดตามแทบทุกคลิป และนี่เป็นคลิปแรกที่ผมดูแล้ว ที่ต้องหยุดดูกลางคัน ลองทบทวนดูครับ ด้วยความฮักและความหวังดีครับ เห็นบ่ล่ะ นอกจากคอมเมนต์นี้แล้วก็ยังมีคอมเมนต์ของเอฟซี แฟนคลับหลายหลายคนเข้ามาคอมเมนต์ จนเฮ็ดให้พ่อภูก็อ่านแล้วก็มาคิดวิเคราะห์เบิ่ง มันก็เป็นแนวนั้นแนวนี้ จนพ่อภู ศรีวิไลได้ออกมาเฮ็ดคลิปเคลื่อนไหวมื้อเช้านี้แล้วล่ะ เพิ่นบอกว่าสาเหตุที่น้อง คือว่าจั่งใดนะท่านผู้ชมเนาะ คือพ่อภู ศรีวิไลกับนักดนตรี พ่อภูส่งไปให้นักดนตรีก็เรียบเรียงเพลงเป็นแนวนี้ เวลาที่น้องธิดาลาวไปเบิ่งเพลงที่พ่อภู ศรีวิไลจดว่าน้องธิดาลาวจะต้องได้ร้องเพลงนี้เพลงนี้เพลงนี้ น้องก็จำตามสเต็ปพ่อบอก 1 2 3 4 5 แต่บัดนักดนตรีเขาเอาไปเรียงกันใหม่ เรียงจากช้า แล้วก็กลาง แล้วก็ไว เขาจะเรียงกันใหม่แล้วนี่ บัดนี้น้องธิดาลาวก็จะงงแหน่หนึ่ง ฮ้องไปก็สั่งเบรก สั่งหยุดกลางคันแนวนั้นและแนวนี้เนาะ มันก็เลยว่าเกิดความบ่เข้าใจกันขึ้นมา แต่ว่าคันถ้าจะเบิ่งอีกมุมมองหนึ่งก็ ก็คือว่า ก็มันเป็นเรื่องสนุกสนานตลกขบขันที่น้องสามารถเว้า ตอบโต้โอ้ลมกับนักดนตรีได้ บางคนก็จะคิดแนวนี้ แต่อีกบางคนก็อาจจะคิดต่าง ให้มันเป็นมาตรฐานขึ้นกว่านี้บ่ หนึ่งแนวนี้ สองแนวนี้ สามแนวนั้น ไปตามสเต็ปตามสคริปต์ อย่าออกนอกสคริปต์หลาย ว่าซั่นเด้ และอีกตัวหนึ่งก็มีการแย่งกันฮ้องเพลง อันนี้เจมส์วาลาวก็บ่ได้เบิ่งไลฟ์สดจนสุดนะ มื้อคืนนี้เนาะ เพิ่นก็ว่าทั้งแย่งกันฮ้องเพลงแนวนั้นและแนวนี้ อีกอย่างหนึ่งก็เพิ่นก็มาตำหนิติชมเรื่องเน็ต เรื่องเน็ตบ่ว่าจะอยู่ทั้งไทยทั้งลาว มันก็บางพื้นที่บางบ่อนกะแจ้งชัดดี บางพื้นที่บางบ่อนก็เป็นคือมื้อคืนนี่แหละ เพราะว่าเฮาก็สิว่าแนวใด เพราะเน็ตเฮาติกะติเน็ตบริษัทเน็ตพุ้นละเนาะ เพราะว่ามันบางพื้นที่สัญญาณก็มีอยู่ แต่ก็บ่สมบูรณ์นะท่านผู้ชม FC แฟนคลับ อันนี้คือการส่งท้ายปีเก่าต้อนรับปีใหม่แบบคือ FC แฟนคลับหลายๆ คนก็มีเสียงเดียวกันมาว่าเนาะ ปรับปรุงแก้ไขจุดนั่นจุดนี้ แล้วก็เฮ็ดให้มันดีขึ้นเพื่อน้องธิดาลาว เพื่อครอบครัวศรีวิไลเนี่ย เพราะผู้ เพิ่นก็เป็นคนใจกว้างได๋ คันว่าติเพื่อก่อนี่เพิ่นยอมรับฟังหมด แต่ถ้าวิพากษ์วิจารณ์แบบคือบางครั้งมันบ่สมควรที่จะเว้าก็เว้าออกมา บางครั้งก็เรื่องน้อยๆ ก็ไปวิพากษ์วิจารณ์แบบใส่ร้ายป้ายสีแบบซั่นให้เพิ่นรับบ่ได้ เพิ่นก็ต้องมีการตอบโต้ คันว่าติเพื่อก่อคืองานคอนเสิร์ตมื้อคืนนี่ โอ้ย เพิ่นยอมรับ เพิ่นอ่าน แล้วเพิ่นก็มาเฮ็ดคลิปตอบเนาะ พร้อมปรับปรุงแก้ไข พร้อมปรับปรุงแก้ไขให้มันดีขึ้น อันนี้แหละคือเขาเอิ้นว่าติเพื่อก่อ แล้วผู้ถูกติก็ออกมายอมรับคำตำหนิติชม อันนี้คือยกโป้ให้ทางพ่อครูศรีวิไล มื้อคืนนี้ก็น้องธิดาลาวก็ฮ้องหลายเพลงเติบ เป็นการหยังก็เกิดความบ่เข้าใจระหว่างพ่อครูกับธิดาลาว ระหว่างพ่อครูกับนักดนตรี น้องก็เป็นคนสมองใสเด้ พ่อส่งหยังให้มาก็จำแต่ของพ่อส่งมา บัดนักดนตรีฮ้อง ฮ้องบ่ไปตามที่เพลงที่พ่อส่งมาให้ กับเพลงเป็นเพลงกลุ่มเดียวกันนั่นแหละ แต่ว่าสลับหม่องกันอยู่ สลับคิวกันฮ้อง สลับคิวกันเล่น มันก็เลยก่อให้เกิดปัญหานี้ขึ้นมา พ่อครูศรีวิไลเพิ่นบอกว่าขอขอบบุญขอบคุณ ขอบอกขอบใจ ในคำตำหนิติชมของทุกๆ ท่าน จะนำไปปรับปรุงแก้ไขให้มันดีขึ้น ติเพื่อก่อ ถ้ากรณีว่าเฮาเห็นนะ ตีนรถมันรั่วฮูน้อยๆ ส่ำเข็ม เฮาบ่ติ รถมันน่ะขี่ไปทางหน้า โปดเป็นป่องใหญ่ขึ้น แล้วจะไปตาบไปยาได้จั่งใด เฮาเห็นเป็นฮูน้อยๆ ส่ำก้นเข็ม เฮาก็ติ ติแล้วพ่อครูศรีวิไลก็สามารถตาบ สามารถยา อนาคตมันก็จะเดินยาวขึ้นไปตื่ม มันก็จะดีจะงามอ่องต่อง เพราะฉะนั้นปีใหม่ฟ้าใหม่ คือเจบ่าวลาวว่าหั่นแหละ อันใดเฮ็ดผิดพลาดก็ต้องขอโทษขออภัยกัน เป็นตาให้อภัยก็ให้อภัยกัน เฮาบ่ต้องจองล้างจองผลาญจองกรรมจองเวรกัน เวลาเจ้าให้อภัยกับคนอื่น แล้วเจ้าก็จะมีความสุข คันถ้าเจ้าบ่ยอมให้อภัยกับคนอื่น เจ้าก็จะทุกข์อยู่หั่นอีกปีหนึ่งอีกไป อีก 364 วันขึ้นทางหน้าพุ้นตื่ม อีก 365 วันทางหน้าพุ้นตื่ม ท่านผู้ชม FC แฟนคลับ โตเก่าถิ่มไปกับปีเก่า ให้อภัยกัน ปรับปรุงแก้ไข ยอมรับผิด ปรับปรุงแก้ไข เอาสิ่งใหม่ๆ เข้ามาช่วยกันสร้างสรรค์ผลงานก็แล้วกัน ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ จะผิดจะถูกก็ต้องขอโทษขออภัย เจบ่าวลาวอ่านตามคำคอมเมนต์ของเพิ่น อันนี้หยิบยกออกมาแต่คอมเมนต์เดียวเท่านั้น พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี